สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีปีใหม่เอฟซีทุกท่านเนาะค่ะ ขอให้พี่น้องโชคดีมีความสุข สุขภาพแข็งแรงเนาะค่ะ รวยๆ ตลอดปี 69 เนาะ เจ๊ปากแดงก็เห็นประวัติอยู่นี่ ส่งท้ายปีเก่าของเพิ่น ประวัติของเจ๊ปากแดง 31 ที่ผ่านมาค่ะ 541 3 ตัวบน 45 ล่าง ของเพิ่นเข้าไปวิ่งเนาะค่ะ วิ่งรูดของเจ๊ปากแดงเข้าไปตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ เจ๊ปากแดง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ วิ่งรูดเพิ่นบ่หลุดค่ะ สองงวด สองงวดเพิ่นก็ยังอยู่อยู่ เจ๊ปากแดง เฮามาไปต้อนรับปีใหม่ลาวพัฒนากับเจ๊ปากแดงมื้อแลงเนาะค่ะ เตรียมแคปหน้าจอไว้เอฟซี ผู้เพิ่นชอบแนวทางของเจ๊ปากแดงเนาะค่ะ มาไปต่อปีใหม่ ส่งท้ายแล้วสองตัวบ่เดิน เอฟซีเจ๊ปากแดง ส่งท้ายมาตัวเดียวเนาะค่ะ มื้อแลงนี่ละ อะไรก็ไม่แน่นอนเนาะค่ะ ไม่แน่นอน อะไรก็เกิดขึ้นได้สำหรับแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มาไปต่อค่ะ มา ไปโชคดีปีใหม่มื้อแลง 2 ทุ่มครึ่งกับเจ๊ปากแดงลาวพัฒนาเนาะค่ะ เจ๊ปากแดงค่ะ เพิ่นให้มาวิ่งรูด 7 กับ 3 7 กับ 3 สองตัวสี่หางค่ะ 79 78 36 35 เบิ้ล 77 กับ 33 ค่ะ สามตัวสี่หาง 736 378 735 ค่ะ วิ่งรูดเด่นท่อกันค่ะ เจ๊ปากแดง 7 กับ 3 วงกลมให้เท่ากัน 7 กับ 8 สองตัวสองหาง 78 36 สามตัวเน้นหางเดียวค่ะ 378 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดง เพิ่นจะต้อนรับปีใหม่ เจ๊ปากแดงมื้อแลงเจ้า แนวทางปีใหม่แล้วค่ะ โชคดีกันเป็นงวดแรกของปีลาวพัฒนาเนาะค่ะ เป็นวันที่ 2 เป็นวันที่ 2 ของปีใหม่ ลาวพัฒนาก็ออกงวดแรก ใส่มื้อนี้ปีใหม่วันที่ 2 เนาะ เอามาไปต่อค่ะ แคปหน้าจอเจ๊ปากแดงแล้วก็ไปต่อ เป็นของเลขล็อกอุดรค่ะ เลขล็อกอุดร เลขล็อกอุดร ลาวพัฒนาประวัติเพิ่น 31 ที่ผ่านมาค่ะ 541 3 ตัวบน 45 ล่างเนาะ สองตัวไม่เข้าค่ะ จับคู่บ่ถืกบ่เข้า กราบขอโทษขออภัยเอฟซีแทนเลขล็อกอุดรเนาะค่ะ หลุดแล้วหลุดเลย ปีเก่าผ่านไป ปีใหม่เข้ามาแล้วค่ะ มาต้อนรับปีใหม่กัน วันที่ 2 ลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง เลขล็อกอุดรค่ะ ลาวพัฒนาเพิ่นให้มา 8 กับ 7 สองตัวค่ะ สองตัว 85 86 73 72 เบิ้ลค่ะ 88 77 สามตัวค่ะ สามตัว 873 78 785 872 วิ่งรูดค่ะ วิ่งรูด 8 กับ 7 เด่นเท่ากัน สองตัวค่ะ เน้นสองหาง 86 กับ 72 สามตัวเน้นหางเดียว 872 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอไว้ค่ะพี่น้อง ไปต่อปีใหม่เนาะ ต้อนรับปีใหม่ ต่อไปค่ะ อ.เพชร อ.เพชรค่ะ 31 ที่ผ่านมาส่งท้ายปีเก่าเพิ่นก็เข้าไปแค่ วิ่งรูด 5 เนาะค่ะ 541 3 ตัวบน 45 ล่าง สองตัวไม่เดินเนาะค่ะ สองตัวไม่เดินไม่เข้า จับคู่ไม่เข้าเนาะ เอามาไปเบิ่งอีกงวดหนึ่งค่ะ เจ๊ตาให้เบิ่งสองงวด วิ่งรูดเพิ่นก็ยังบ่หลุดค่ะ สองงวดก็ติดอยู่สองงวดอยู่เนาะ สองตัวไม่มา มาไปต่อ เอฟซี อ.เพชร เตรียมแคปหน้าจอไว้ค่ะ ไปโชคดีปีใหม่มื้อแลงกับลาวพัฒนา อ.เพชร ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 2 สองตัวสี่หางค่ะ 75 74 21 20 เบิ้ล 77 22 สามตัวสามหาง 274 721 720 วิ่งรูดค่ะ เพิ่นเด่น 7 ตัวเดียว เน้นตัวเดียว 7 รอง 2 รอง 2 สองตัวค่ะ เพิ่นเน้นสองหาง 74 กับ 20 สามตัวค่ะ 720 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชร หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา อ.เพชร เพิ่นจะบ่พาข้ามโขงอยู่บ่มื้อแลง อ.เพชร หาคู่ข้ามโขงไปฉลองปีใหม่เนาะ แฮปปี้นิวเยียร์กับลาวพัฒนาตัวมื้อแลง อ.เพชร เนาะค่ะ แนวทางใหม่ของเพิ่นวันที่ 2 มื้อนี้ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ลุ้นกัน ต้อนรับปีใหม่กันเนาะค่ะ แคปหน้าจอ ไปต่อค่ะ ไปต่อกับล็อกเทียนทะเลค่ะ ล็อกเทียน ส่งท้ายปีเก่า 31 541 สามตัวบน 45 ล่างเนาะค่ะ ของล็อกเทียนทะเลจับคู่ไม่มาเนาะค่ะ สองตัวบ่เข้า เบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ แทนล็อกเทียนทะเล เพิ่นหลุดไปเนาะ เจ๊ตาให้เบิ่งสองงวดค่ะ สองงวด เปรียบเทียบใส่กัน ชัดเจน หลุดแล้วหลุดเลยค่ะ หลุดส่งท้ายปีเก่า จับคู่บ่มา มาผู้เดียวเนาะ มาตัวเดียว ปีใหม่แล้วค่ะ มื้อนี้วันที่ 2 ล็อกเทียนทะเล เจ้าไปเด้อบาดนี่ ไปปีใหม่ ต้อนรับเลยปีใหม่ ฉลองเนาะ ข้ามโขงไปลาวพัฒนาเนาะค่ะ ฉลองปีใหม่กันกับลาวพัฒนา วันที่ 2 เป็นงวดแรกของปีเนาะค่ะ เป็นมื้อนี้ เป็นวันที่ 2 แล้วปีใหม่ ลาวพัฒนาก็ออก 2 ทุ่มครึ่งเนาะพี่น้อง มาลุ้นกัน เตรียมแคปหน้าจอค่ะ ไผจะลุ้นรับปีใหม่ ต้อนรับปีใหม่กับล็อกเทียนทะเล แนวทางใหม่ของเพิ่นเนาะค่ะ ปีใหม่แนวทางใหม่ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 6 4 กับ 6 สองตัว 74 84 เอ้ย 48 47 48 61 60 เบิ้ล 44 66 สามตัวค่ะ 648 460 647 วิ่งรูดเด่น 4 กับ 6 4 กับ 6 สองตัวค่ะ เพิ่นเน้น 47 กับ 60 สามตัว 647 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ เน้น 60 สองตัวนี่ 64 สามตัว 647 เน้นหางเดียว ไผจะไปต่อกับล็อกเทียนทะเล แคปหน้าจอไว้ค่ะพี่น้อง ต้อนรับปีใหม่กันเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ล็อกเทียนทะเลต้อนรับปีใหม่วันที่ 2 2 ทุ่มครึ่งเนาะพี่น้อง 2 ทุ่มครึ่งลาวพัฒนา คลิปนี้ก็ขอให้พี่น้องโชคดี โชคดีปีใหม่กันทุกคนเนาะค่ะ โชคดีปีใหม่กับแนวทางลาวพัฒนา มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ ให้แข็งแรงตลอดปี 69 เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ